여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 6강 3번을 한번 볼까요? 유전자는 제공합니다. 우리에게 우리 원형의 토대를 제공한대요. 우리의 모델의 토대를 제공한대요. 경험은 우리에게 제공한대요. 개별적인 정체성을. 행동은 표현한대요. 우리의 개인적인 요구, 바람, 그 다음에 욕구, 태도, 신념, 그리고 기타 등등을 표현해 준대요. 이런 식으로 모든 행동은 목적이 있대요. 이거는 가주어니까 해석하지 마세요. 우리의 일이다. 우리의 일이에요. 도움을 주는 성인으로서 찾는 것이, 건설적인 목적을 찾는 것이 도와주는 어른으로서 우리의 임무다. 우리의 일이다. 이것은 의미하는 게 아니다. 대절 전체를 우리가 바라보아야 된다. 폭력의 행위를 유용한 것으로 바라보아야만 한다라는 것을 의미하는 게 아니다. 오히려 우리는 이 단어 정리하셔야 돼요. 도움을 요청할 수 있다. 폭력의 행위를 어떤 긍정적인 역량으로서 폭력의 행위의 핵심, 그 행위의 핵심에 도움을 요청할 수 있대요. 예를 들어볼게요. 폭력 행위는요, 전형적으로 예를 들어줄 수 있어요. 통제하겠다라고 하는 어떤 열망을 예로 들어줄 수 있고요. 권위 있게 응답하겠다라는 능력, 권위 있게 응답하는 능력의 예를 들어줄 수도 있고요. 혹은 희생자가 되지 않겠다, 즉 피해자가 되지 않겠다고 거절하는 것에 예를 들어줄 수 있대요. 여러분 자신에게 물어보세요. 자문해보세요. 어떤 맥락이나 상황에서 특정 행동의 핵심이 가치를 나타내 줄 것인지를 여러분 자신에게 자문해보세요. 예를 들어서 희생자가 되지 않겠다라고 하는 여러분의 거절, 즉 피해자가 되지 않겠다라는 여러분의 거절이 도움을 줄 겁니다. 여러분이 어떻게 되도록 더 관대해지도록 사람들에게 여러분이 성숙해져 가면서 다시요. 피해자가 되지 않겠다라고 하고 여러분이 거절하는 것은 여러분이 성숙해져 감에 따라서 사람들에게 더 관대해지도록 여러분이 사람들에게 더 관대해지도록 도움을 줄 겁니다. 이 말은 아이로 하여금 지향하도록 해줘요. 더 성취감을 주는 미래로. 왜냐하면 그것이 그 아이의 세계관에 타당성을 주거든요. 정당성을 주거든요. 그리고 그 행동을 긍정적인 역량으로서 그 행동의 핵심에 도움을 요청하기 때문이에요. 이 글의 내용은요, 한마디로 말하면 나쁜 행동조차도 그 핵심은 유용한 문제 해결을 위한 역량을 만들어낸다는 게 핵심인데요. 여러분이 1번 내용을 보세요. 유전자는 원형의 토대를 제공해요. 경험은요, 2번은 경험은 개별 정체성을 제공한대요. 행동은 어떤 것을 기타 등등을 표현한대요. 이런 식으로 모든 행동에는 목적이 있대요. 그래서 건설적인 목적을 찾는 것이 해야 할 일이에요. 이제 긍정적인 문제 해결을 위한 역량으로서 폭력적인 행동의 핵심에 도움을 요청할 수 있대요. 여기서 조심하셔야 될 거는 폭력적 행동을 유용한 것으로 간주하는 것은 아니에요. 폭력 행동을 유용한 거라고 생각한 게 아니라 그 폭력 행동의 핵심에 어떤 긍정적으로 어떤 문제를 해결할 수 있을 어떤 역량이 있다고 바라보는 거예요. 그렇기 때문에 폭력적 행동을 유용한 거로 본 게 아니라 폭력적 행동의 핵심적인 내용을 가지고 긍정적인 역량, 문제를 해결하는 긍정적인 역량으로 끌어내서 도움을 받으면 좋겠다라고 얘기를 하는 거예요. 그다음 긍정적인 역량으로서의 어떤 행동의 핵심을 끌어내기 위해서는 일단은 어떤 특정 행동의 핵심의 가치를 알아야 봐야 되겠죠. 그래서
특정 행동의 핵심이 뭘까라고 이제 스스로에게 물어보고요. 그러면 예를 들어볼게요. 아, 나는 이제 더 이상 피해자가 되지 않을 거야라고 이렇게 했어요. 그러면 피해자가 되지 않겠다라고 하는 거부는 이제 이 사람에게 어떻게 되어지냐면 좀 성숙해져 가면서 다른 사람들을 대할 때 예전에는 화를 냈는데 이제는 어떻게 해요? 그 사람들에 대해서 좀 더 관대한 마음을 갖게 된대요. 그럼 마지막 9번 문제를 보세요. 그러면 이런 것은 결국 어떤 아이로 하여금 성취감을 주는 미래를 지향하게끔 만들어줘요. 그 이유는 그 행동의 핵심에 도움을 요청을 했기 때문이에요. 긍정적인 그 역량으로 활용하기 위해서 그 행동의 핵심에 도움을 요청했기 때문이라는 겁니다. 그래서 마지막 한마디로 요약을 하면 나쁜 행동조차도 그 핵심은 유용한 문제 해결을 위한 역량을 만들어낼 수 있다는 게 이 글의 큰 골자입니다. 네, 지금까지 고생하셨습니다. 수업 듣는다고 고생하셨고요. 이 강의가 여러분들에게 도움이 되었다면 좋아요 좀 눌러주시고 구독 좀 해주시고 많이 좀 사랑 좀 해주십시오. 감사합니다.